ప్రతిరోజుకి స్వాగతం. ఈరోజు నా వీడియోలో నేను నా ఇంట్రో చెప్దామనుకుంటున్నానండి. తర్వాత నా ఇంట్రో అయిపోయిన తర్వాత నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ టూర్ ఉంటుంది. నా వీడియో చివరి వరకు తప్పకుండా చూడండి. మీకు నచ్చితే కనుక లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. చాలా వస్తున్నాయండి, వీడియోస్ చాలా వస్తాయి. యాక్చువల్గా నేను నా ఇంట్రో స్టార్ట్ చేస్తానండి. నేను వర్కింగ్ మాము, ఇద్దరు కిడ్స్ అండ్ ఫ్యామిలీ, హస్బెండ్తో ఉంటాము. సో ఏంటంటే మాకు మార్నింగ్ నేను వర్క్ చేస్తాను కాబట్టి నేను అటు లైఫ్, వర్క్, తర్వాత నాకు పిల్లలకి కుకింగ్, మేము కంప్లీట్గా ఇంట్లోనే తింటాము. సో నేను వర్క్, అటు కుకింగ్, పిల్లలకి హోంవర్క్లు ఉంటాయి, వాళ్ళని స్కూల్లో డ్రాప్ చేయడము, తీసుకురావడము, ఇంట్లో పనులు, మండే మార్నింగ్ నుండి ఫ్రైడే ఈవినింగ్ వరకు అస్సలు వంటకి, పడుకోవడము అండ్ వర్క్ చేయడం తప్ప వేరే టైం ఉండదు. సో వీటన్నిటికీ నేను చాలా ప్రిపరేషన్స్, చాలా ఆర్గనైజేషన్ టిప్స్, ఒక ప్లాను, అదంతా నేను సొంతగా చూసుకొని, అందరి దగ్గర తెలుసుకొని, ఇలాగ కొన్ని యూట్యూబ్స్ చూసుకొని, దాన్ని డైరెక్ట్గా నాకు సరిపోకుంటే దాన్ని మళ్ళీ నేను నా పద్ధతిలో మార్చుకొని చేసినవన్నీ, ఇవన్నీ కూడా ఎవరు చెప్పినవి కాదు, ఎంతో టైం పెట్టి చేసినవి. సో ఇలాంటివి నేను వేరే వాళ్ళకు షేర్ చేస్తే నాలాంటి వర్కింగ్ మామ్స్కి కొంచెం ఏమైనా హెల్ప్ అవుతుందేమో అన్న ఉద్దేశంతో నేను ఈ ఛానల్ స్టార్ట్ చేశానండి. నా ఛానల్లో నేను మెయిన్గా నేను ఇప్పుడు చెప్పినట్టుగా క్విక్ కుకింగ్ చూపిస్తాను అండ్ చాలా కుకింగ్ టిప్స్ చూపిస్తాను. ఆర్గనైజేషన్ ఉంటుంది, అంటే ఆర్గనైజేషన్ అంటే వచ్చేటప్పటికి ఫ్రిడ్జ్ అవ్వచ్చు, కిచెన్ అవ్వచ్చు, పిల్లలవి రూమ్ ఉండొచ్చు, బట్టలు ఉండొచ్చు, అండ్ ఆఫీస్లో మనం ల్యాప్టాప్ యూజ్ చేస్తే ల్యాప్టాప్లో ఆర్గనైజేషన్ ఉండొచ్చు. అలాంటి ఎన్నో ఆర్గనైజేషన్ అన్నీ కూడా నేను మీకు ఒక్కొక్కటిగా నేను మీకు తెలియజేస్తాను. దీనివల్ల ఏ ఒక్కరికి హెల్ప్ అయినా కూడా నేను చాలా ఆనందంగా ఉంటుంది కదండి, అందుకని అది నా ఇంటెన్షన్ అన్నమాట. సో తప్పకుండా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. ఒకసారి మనము ఒక వర్కింగ్ మాము రోజులో ఎన్ని పనులు చేస్తుందో చూద్దామండి. ఇవన్నీ మీ అందరికీ తెలిసినవే. మీరు కనుక ఆఫీస్కి వెళ్తే ఆఫీస్ ఉంటుంది, ఆఫీస్ ఉంటే 8 hours అక్కడ పని చేయాల్సిందే, 30 minutes లంచ్కి వెళ్తుంది. మీరు మార్నింగ్ ఆఫీస్కి వెళ్తున్నారు అంటే 1 hour మినిమం వేసుకోండి డ్రైవింగ్, ఈవినింగ్ ఒక 1 hour పోతుంది. సో 2.5 hours అండ్ వర్క్ 8 hours, 10.5 hours పోయింది. మీరు కనుక సాఫ్ట్వేర్లో పనిచేస్తే ఇంకా మీకు ఇంకో 2 గంటలు వర్క్లో పెట్టాల్సిందే. అది అందరికీ, సాఫ్ట్వేర్లో పనిచేసే వాళ్ళందరికీ తెలిసిందే. దాంతోపాటు ఏముంటుందండి, మళ్ళీ ఇంటికి వచ్చిన తర్వాత కుకింగ్ ఉంటుంది. కుకింగ్ మనం ఇంటికి వచ్చే ముందు దారిలో వెళ్ళి పిల్లల్ని పిక్ చేసుకోవాలి కదండి, స్కూల్లో ఉంటారు, వాళ్ళని పిక్ చేసుకోవాలి. మళ్ళీ ఇంటికి వచ్చిన తర్వాత కుకింగ్ చేసుకోవాలి, నెక్స్ట్ డేకి ప్రిపేర్ అవ్వాలి. తర్వాత వీకెండ్ వచ్చినా కూడా మనకేమన్నా తక్కువ పనులు ఉంటాయండి. కిడ్స్ ఎక్స్ట్రా క్లాసెస్ ఉంటాయి, సంగీతం అని, భరతనాట్యం అని, స్విమ్మింగ్ అని, కుంగ్ఫు అని, సంథింగ్ ఏదో ఒక దానికి వెళ్ళడము రావడము. సో సాటర్డే సండే కూడా చాలా టైం అలా పోతుందండి. తర్వాత గ్రోసరీస్ చేసుకోవాలి. మాకు మండే ఈవినింగ్ నుండి ఫ్రైడే ఈవినింగ్ వరకు ఆఫీస్లో పనిచేస్తే మనం గ్రోసరీస్ ఎప్పుడు తెచ్చుకునేది ఓన్లీ సాటర్డే సండేనే కదా. అండ్ తర్వాత క్లీనింగ్, ఇల్లు క్లీనింగ్ చేసుకోవాలి, వెజల్స్ క్లీన్ చేసుకోవాలి. అమెరికాలో ఉంటే కనుక పనోళ్ళు అయితే అసలు దొరకరు. ఒక గంటకి $60 మనకు వచ్చింది వాళ్ళకి పెట్టాలంటే మనం ఎక్కడి నుండి, మనం ఎలా బతకాలి కదా. సో అది అఫోర్డబుల్ కాదు. సో ఎవరి పనులు వాళ్ళే చేసుకుంటారు. దాంతోపాటు బట్టలు వాష్ చేసుకోవాలి. వాష్ చేసుకోగానే అయిపోయిందా అండి, ఫోల్డ్ చేసుకోవాలి కదా, ఫోల్డింగు. అండ్ వెజిల్స్ వాష్ చేసుకోవాలి. ఎంత డిష్ వాషర్ ఉన్నా కూడా అందులో వేయాలి, తీయాలి. అదంతా చాలా పని అండి. అదంత తొందరగా, అంత ఈజీగా సింక్లో వెజిల్స్ వేసేస్తే అదేమి తోమేసుకొని అక్కడ పక్కకు పెట్టదు కదా. ఒక పని మనిషి, ఒక మెయిడ్ వచ్చి చేసినట్టుగా అయితే పెట్టదు కదా. సో మీరు కనుక ఇవన్నీ చేస్తుంటే కనుక నా వీడియోస్ మీకు తప్పకుండా హెల్ప్ అవుతాయి. కీప్ వాచింగ్. ఓకే అండి, ఇంకా లేట్ చేయకుండా మనము నా ఫ్రిడ్జ్ ఆర్గనైజేషన్ టిప్స్ అండ్ టూర్ చూద్దాము. అండ్ దానికి ముందు డెఫినెట్గా మీరు బెల్ ఐకాన్ని ప్రెస్ చేయండి, అది నోటిఫికేషన్స్
వస్తాయి మీకు బెల్ ఐకాన్ ప్రెస్ చేస్తే కనుక. అండ్ సబ్స్క్రైబ్ చేస్తే కూడా మీకు మీకు నోటిఫై అవుతుంది. అండ్ లైక్ చేయడం కూడా మర్చిపోకండి. మీలాగే ఎందరో అమ్మలు ఇటు వర్క్ లైఫ్ బ్యాలెన్స్ని చేసుకోలేకుండా ఎక్కడైనా హెల్ప్ ఉంటే బాగుండేది అని అనుకునే వాళ్ళకు కొంచెమైనా ఉపయోగపడుతుంది అనేది ఆశ కదండి. సో ప్లీజ్ లైక్ కూడా చేయండి. ఓకే అండి, మా ఫ్రిడ్జ్ చూద్దాం. ఇది వర్ల్పూల్ ఫ్రిడ్జ్ అండి. సో దానిపైన చూస్తున్నారు కదా, ఇది నా చోర్స్ డైలీ నేను ఏ విధంగా క్లీన్ చేసుకుంటాను అని చెప్పి దాని ప్లాన్ అండి. తర్వాత అదొకటి ఒక మ్యాగ్నెట్ ఇక్కడ ఆమ్స్టర్డామ్లో కొన్నది. అండ్ ఇక్కడ చూస్తే ఇది ఒక మ్యాగ్నెటిక్ బోర్డు, వీక్ ప్లాను అండ్ పిల్లల చోర్స్ అందులో రాస్తాను నేను. మీకు క్లియర్గా కావాలి నేను ఎలా రాస్తాను అనేది కావాలి అని అంటే నేను దానికి సపరేట్గా ఒక వీడియో చేస్తానండి, మీరు కామెంట్స్లో చెప్పచ్చు. అండ్ ఇక్కడ చూస్తే కొన్ని మ్యాగ్నెట్స్ ఉంటాయి. అది యూరప్ విజిట్ టూర్, యూరప్ విజిట్కి సంబంధించినవి. తర్వాత మాది 3 డోర్ ఫ్రిడ్జ్ అండి. లెఫ్ట్ డోర్ కనుక ఓపెన్ చేస్తే మీకు ఈ విధంగా 3 ఇవి ఉంటాయి, 3 షెల్ఫ్స్ ఉంటాయి అన్నమాట. సో చూస్తున్నారు కదా, ఇది 3 డోర్ ఫ్రిడ్జ్ అనమాట. సో పైన నుండి స్టార్ట్ చేద్దాము, లెఫ్ట్ సైడ్. సో లెఫ్ట్ సైడ్లో ఏంటి, ఇక్కడ పుదీనా చట్నీ ఉందండి. నేను దీన్ని అప్పుడప్పుడు శాండ్విచెస్కి అలా యూస్ చేస్తూ ఉంటాను. బట్టరు అండ్ అక్కడ ఒక జింజర్ గార్లిక్ పేస్ట్ బాక్స్ అక్కడే పెడతాను నేను. అది ఎంటీ ఉంది, ఎందుకంటే అది కుకింగ్ దగ్గర ఉంది, అంటే స్టవ్ దగ్గర పెట్టుకున్నాను. అండ్ సెకండ్ షెల్ఫ్లో నేను ఇది సాసెస్ అన్నీ ఇలా పెట్టుకుంటానండి. ఈ బాక్స్, ఈ కంటైనర్స్ నేను అమెజాన్లో కొన్నాను. ఇంతకుముందు అంతా కూడా ఎందుకులే ఇన్వెస్ట్మెంట్ చేయడము, డబ్బులు పెట్టడం ఎందుకు, చాలా గ్లాస్ బాటిల్స్ వస్తాయి కదా అవి యూస్ చేద్దాము అని చెప్పి యూస్ చేసేదాన్నండి. దానివల్ల నాకు మెయింటెనెన్స్ కష్టం అయ్యేదన్నమాట. ఒక్కో రోజు పెద్ద బాటిల్లో పెట్టేదాన్ని, ఒక్కో రోజు చిన్న బాటిల్లో పెట్టేదాన్ని. అట్లా పెట్టినప్పుడు పెద్దవి పెట్టినప్పుడు పడతాయి, కొన్ని ఏమో చిన్నవి మళ్ళీ అందులో పట్టవు. ఒక పెద్ద బాటిల్ 4 పెద్ద బాటిల్స్ ఉంటే అందులో పట్టవు. సో అలా కాకుండా ఒకటి ఇన్వెస్ట్మెంట్ పెట్టాను, అది వన్ టైం ఇన్వెస్ట్మెంట్. సో దట్స్ ఓకే. మీరు కనుక అఫోర్డ్ చేయగలిగితే కనుక ఇట్లాంటివి డెఫినెట్గా కొనుక్కోవడం బెటర్ అండి. చూస్తున్నారు కదా ఏమున్నాయో నా దగ్గర. ఇక్కడ ఇది రెడ్ చిల్లీ సాస్, హాట్ సాస్ నేను నా రైస్ రెసిపీస్లో యూస్ చేస్తాను. తర్వాత ఇది అవకాడో, సిలాంట్రో అవకాడో యోగట్. అది యాక్చువల్గా నేను ఇంట్లో ప్రిపేర్ చేసుకుంటాను, అది కూడా నేను మీకు చూపిస్తాను. ఇంక ఇది కుంగ్పావ్ సాస్, ఆ విధంగా ఇవన్నీ కొన్ని బయట కొన్ని ఉన్నాయండి, కొన్ని నేను ఎంటీ బాటిల్స్ పెట్టుకొని నేను ప్రిపేర్ చేసుకుంటాను. తర్వాత థర్డ్ షెల్ఫ్లోకి వచ్చేప్పటికి మీకు ఇది కోక్ పెట్టుకున్నాను అండ్ సమ్ సాస్, సాయ్ సాస్ పెట్టుకున్నాను. ఇప్పుడు మనం రైట్ సైడ్ చూద్దామండి. రైట్ సైడ్ కూడా నాకు సాయ్ సాస్ ఉంది, తర్వాత ఒక టొమాటో కెచప్, ఇది సారీ అండి గార్లిక్, మష్రూమ్ ఆల్ఫ్రెడో సాస్, వైట్ సాస్, అది నేను పాస్తాకి యూస్ చేస్తాను, మీకు చూపిస్తాను అది కూడా ఎప్పుడైనా. తర్వాత ఆర్టిచోక్ హార్ట్స్ అండి, దాంతో కూడా చట్నీ చేస్తాను నేను, అది హార్ట్కి చాలా మంచిది. అండ్ ఇక్కడ కొన్ని ఇండియన్ స్టఫ్ లైక్ ఘీ అండ్ ఇది వచ్చేసి జల్జీరా పౌడరు. నేను ఎప్పుడన్నా సమ్మర్ డేస్లో కోల్డ్ వాటర్లో కలుపుకొని తాగుతాను. తర్వాత అది కస్టర్డ్ పౌడరు, ఇది వచ్చేసి ఆల్మండ్ మిల్క్, ఇది టొమాటో పాస్తా సాస్ అండ్ అది పిల్లలకి మళ్ళీ యూస్ చేస్తాను పాస్తాలలో. ఒకటి యాపిల్ సైడర్ వెనిగర్ అండ్ ఇంకొకటి సమ్ నార్మల్ వెనిగర్. దాన్ని నేను నాన్ వెజ్ కుక్ చేసినప్పుడు వాష్ చేయడానికి యూస్ చేస్తాను. సో ఇది ఇన్సైడ్ ద ఫ్రిడ్జ్ అండి. ఇది చూద్దాం. ఇప్పుడు చూస్తున్నారు కదా, టాప్ ర్యాక్లో నేను ఒక లేజీ సూజన్ యూస్ చేశాను. ఈ లేజీ సూజన్లో నేను ఇది చింతపండు పేస్ట్ అండి. అండ్ దీని పక్క దాంట్లో అది ఆర్టిచోక్ హార్ట్స్ ఉన్నాయి కొన్ని, అది కూడా అగైన్ చింతపండు అండ్ కొన్ని పికిల్స్ ఉంటాయి. ఇలా నేను ఇది వత్తు కొళంబు అండి, ఇక్కడ వస్తుంది కదా, ఇది వత్తు కొళంబు.
ఇది తమిళియన్స్కి అండ్ తమిళనాడులో దగ్గర ఉండే వాళ్ళకి తెలుస్తుంది. దాన్ని నేను రైస్లో కలుపుకొని కలుపుకుని చేసుకుంటాము ఎప్పుడైనా పిల్లలకి టిఫిన్స్ అట్లా పెట్టడానికి. నేను అది కూడా చూపిస్తాను మీకు రెసిపీలో. సో ఈ లేజీ సూజన్ ఏంటంటే ఫ్రిడ్జ్లో వెనకాగలా ఏమైనా పెడితే మనకు అవి యాక్సెసిబుల్ ఉండవండి. అది తీస్తే ముందు అన్నీ తీయాలి. సో మన మన ఇంటెన్షన్ ఏంటి, క్విక్గా అయిపోవాలి ఏదైనా కూడా. అన్నీ తీసి కింద పెట్టడం, వెనకాల నుండి ఒకటి తీసుకోవడం, అది మన ఇంటెన్షన్ కాదు. కాబట్టి సో నేను లేజీ సూజన్ యూస్ చేస్తాను. అండ్ ఇదండి ఆ స్టీల్ డబ్బా బాటిల్లో నేను యూస్ చేసి దాంట్లో ఉన్నది ఏంటంటే బట్టర్ బట్టరే ఉంది. ఆ బట్టర్ ఎందుకు నేను అందులో పెట్టుకుంటాను అంటే నాకు యూస్ చేయాలి అని అంటే నేను దాన్ని డైరెక్ట్ తీసుకెళ్ళి స్టవ్ మీద పెట్టేయచ్చు. నాకు 2 minutesలో కరుగుతుంది. లేదు అంటే నేను వేడి గిన్నె మీద, కుక్కర్ ఉందనుకోండి, కుక్కర్ అప్పుడే దించాము, వేడిగా ఉంటుంది కదా, ఈ బాటిల్ తీసుకెళ్ళి దాని మీద స్టీల్ కంటైనర్ తీసుకెళ్ళి దాని మీద పెడితే నాకు బటర్ కరుగుతుంది. సో నెయ్యి అయినా అంతే. సో అదొకటి. ఏదో డిల్ పికిల్ ఉందండి, అక్కడ కార్నర్కి కొంచెం స్పేస్ ఉంది. ఆ స్పేస్ ఎందుకు వేస్ట్ చేయాలి, మనం చేయకూడదు కదా. సో దాంట్లో నేను కొన్ని పచ్చళ్ళు ఎక్స్ట్రా ఏదో ప్యాకెట్ ఉంది, అవన్నీ ఫుడ్ ఇవన్నీ అందులో పెట్టేస్తాను అనమాట. సో దట్ ఫిల్స్ మై లెఫ్ట్ సైడ్ టాప్ ర్యాక్. ఇప్పుడు మనం రైట్ సైడ్ టాప్ ర్యాక్ వద్దాము. అక్కడ ఏదో బాటిల్లో కొంచెం ఏదో చట్నీ ఉంది. అండ్ ఇంతకుముందు అటు లెఫ్ట్ సైడ్ లాగానే రైట్ సైడ్ కూడా నేను ఒక లేజీ సూజన్ పెట్టుకున్నాను. అండ్ ముందు ఈ కార్నర్కి ఒక కార్నర్ స్పేస్ వేస్ట్ చేయకుండా ఆ బాక్స్లో నేను ఫుడ్ కలర్స్, తర్వాత ఇది తినే కర్పూరం ఉంటుంది కానీ అది అందులో ఉంది. ఈ బాటిల్లో కప్పులో పౌడర్ వచ్చేసి బేకింగ్ పౌడర్, స్మెల్ అబ్జర్వ్ చేసుకుంటుంది ఫ్రిడ్జ్లో పెడితే అంటారు కదా, అందుకని అది పెట్టాను. చూసారు కదా, ఇది అగైన్ 1 more లేజీ సూజన్ 9-inch నాన్ స్కిడ్ టర్న్ టేబుల్. సో దీంట్లో కూడా అన్ని పికిల్స్ ఉంటాయి. సో చిన్న బాటిల్స్లో లెమన్ జ్యూసు, కింద కారం పొడి విత్ గార్లిక్, ఆ రెండు కలిపి ఆయిల్ వేసి కలిపి పెట్టుకుంటాను. ఈ మధ్య కరోనా అంటే వచ్చినప్పటి నుండి అది కొంచెం ఒక ముద్ద అన్నంలో కలుపుకొని తినడం అందరం అలవాటు చేసుకున్నాము. అదొకటి చేస్తానండి. తర్వాత ఇదొకటి చెప్పాలండి, ఇదొక టిప్పు. మీరు బాక్సెస్ కొనుక్కుంటే ఇట్లాంటి ఫ్లాట్ బాక్సెస్ కొనుక్కోవడం చాలా మంచిదండి. ఇది స్టోరేజ్కి చాలా బాగా పనిచేస్తుంది. అండ్ ఇప్పుడు చూద్దామండి, ఇది వచ్చేసి ఒక ప్లాస్టిక్ కంటైనరు, ప్లాస్టిక్ బాక్స్, ఇట్లా టాప్ నుండి ఓపెన్ ఉంటుంది. దీన్ని నేను బ్రెడ్ స్టోర్ చేసుకోవడానికి యూస్ చేస్తానండి. ఒకప్పుడు ప్యాకెట్లో అలాగే పెట్టేస్తే పిల్లలు దానిపైన గట్టిగా ప్రెస్ చేయడము, వేరే డబ్బాలు పెట్టేయడము, అట్లా జరిగింది. దానివల్ల మ్యాష్ అయిపోయేది అనమాట. ఇప్పుడు నాకు అది మ్యాష్ కాకుండా ఉంటుంది. సో ఇది వచ్చేసి నేను తోఫు కొంటానండి. నేను తోఫు యూస్ చేస్తాను. నేను మీకు నెక్స్ట్ తోఫు రెసిపీస్ పెడతాను డెఫినెట్గా, మనం ఎలా యూస్ చేసుకోవచ్చు మన ఇండియన్ కుకింగ్లో అని చెప్పేసి. తర్వాత ఇది ఇంకొక కంటైనర్ అండి, నేను పైరెక్స్ కంటైనరు, ఇది రెక్టాంగిల్ బాక్సెస్, ఇవి కూడా నేను కొనిపెట్టుకుంటాను. సో నేను వెజిటబుల్స్ కట్ చేసుకొని స్టోర్ చేసుకోవాలన్నా, ఏ విధంగా చేసుకోవాలన్నా నేను దాంట్లో పెట్టుకుంటాను. అండ్ ఇప్పుడు చూద్దామండి నేను ఈ కంటైనర్ ఎలా యూస్ చేస్తాను అనేసి. చూసారు కదా, ఇది రాగి లడ్డు అండి, నేను ఇంట్లో చేశాను పిల్లల కోసము, రాగి నట్ లడ్డు. సో అలాంటిది మనం ఇలా పరిచి పెట్టేసుకుంటే ఈజీగా ఒక స్వీట్ బాక్స్ లాగా మీకు పైన కనిపిస్తుందండి. అది పిల్లలకి కూడా తెలుసు అనమాట, ఓకే దాంట్లో ఇట్లాంటి స్వీట్స్ ఏమన్నా ఉంటే నేను అందులో పెడతాను అని చెప్పి. సో వాళ్ళు వెళ్ళి తీసుకోవడానికి అనువుగా ఉంటుంది. అంటే పెద్ద పాపకు అందుతుంది, సో వాళ్ళు తీసుకుంటారు. అండ్ అది ఇంకా నాకు ఒక 5 సెట్ వచ్చిందండి అది. సో ఇంకొకటి ఏంటంటే చూసారు కదా, ఈ బాక్స్ని మనకి ఎక్కడైనా మధ్యలో ప్లేస్ ఉందనుకోండి, ఇలా ఫ్లాట్ సైడ్కి ప్లేస్ చూసారు కదా, ఇక్కడ కూడా ఇట్లా స్టాండింగ్లో మనం పెట్టేయచ్చు అనమాట. ఎక్కువ ప్లేస్ ఆక్యుపై చేసుకోకుండా అక్కడ స్టోర్ చేసుకోవచ్చు. చూసారు కదా, ఈ విధంగా కూడా ఇది బాగుంటుంది, నాకు చాలా ఇష్టం ఆ బాక్స్ అంటే. తర్వాత ఇప్పుడు మనము లెఫ్ట్ సైడ్ సెకండ్ ర్యాక్ చూద్దామండి. ఇక్కడంతా నేను లెఫ్ట్ ఓవర్స్ పెట్టుకుంటాను. సో ఇది చూసారు కదా, ఇది యోగట్ మేకర్ కంటైనరు. నాకు యోగట్ మేకర్ మెషిన్ ఉంది, అది ఎలా యూస్ చేస్తారో మీకు కావాలంటే కనుక తప్పకుండా చూపిస్తాను, నాకు కామెంట్స్లో చెప్పండి.
నెక్స్ట్ ఆర్గనైజర్ వచ్చేసి ఇది ఒక ర్యాక్. ఈ ర్యాక్ ఫ్రిడ్జ్తో రాలేదండి, మేము సపరేట్గా అమెజాన్లో కొన్నాము. సో చూసారు కదా, లోపల ఒక స్టీల్ బాక్స్, దాంట్లో నాకు చపాతీ ఉంటుంది. ఫ్రోజన్ బయట చపాతీ కొనుక్కుంటాను మేము. సో నాకు చేసే టైం ఉండదు, అందులో పెడితే నాకు ఫ్లాట్గా ఒక సెట్ చపాతీస్ అందులో వచ్చేస్తాయి అన్నమాట. ఆ చిన్న బాక్స్లో లెమన్ జ్యూస్ పెట్టుకుంటాను. ఇక్కడ కూడా కొంచెం లెఫ్ట్ ఓవర్స్ ఉన్నాయి. సో ఇప్పుడు ఇది పైరెక్స్ కంటైనర్ కదండి, నేను చెప్పాను కదా దీన్ని. ఇప్పుడు దీంట్లో నాకు కొంచెం కర్రీ ఉంది. దీన్ని నేను ఎలా యూజ్ చేస్తానంటే, ఇవన్నీ కూడా ఒకే దగ్గర స్టోర్ చేస్తాను యూజువల్గా. దానివల్ల నాకు వర్టికల్ స్పేస్ ఆక్యుపై అయిపోతుంది అనమాట. కింద ఇప్పుడు స్టీల్ బౌల్ పెట్టామనుకోండి, ఇక్కడ ఒక లెఫ్ట్కి ఒక స్టీల్ బాక్స్ ఉంది, అది ఒకదాని మీద ఒకటి పెట్టడానికి కుదరదు. అండ్ హైట్ కూడా ఎక్కువ ఉండేటప్పటికి కూడా మనకు హారిజాంటల్ వర్టికల్ స్పేస్ సరిపోదు అనమాట. అందుకని పైరెక్స్ బాటిల్స్ బెటర్ అనమాట. సో ఇప్పుడు చూస్తే ఈ కంటైనర్స్ స్టీల్ క్యాన్లు అండి. మీరు ఇండియాలో పాలు పోయడానికి పాల వాళ్ళు తీసుకొస్తూ ఉంటారు. నా చిన్నప్పుడు అయితే నేను ఇలాగే చూసేదాన్ని. సో దాంట్లో ఏంటంటే నేను పాలు పోసేసుకుంటాను. ఒక కంటైనర్కి మాకు బాటిల్లో 3.4 gallons ఆఫ్ మిల్క్ ఒక బాటిల్లో వస్తుంది. అట్లాంటివి మేము కాస్ట్కోలో కనుక తెచ్చుకుంటే 2 ఒకేసారి తెచ్చుకుంటాము. సో అది ప్లాస్టిక్ కంటైనర్ కదండి, 2 బాటిల్స్ 3.4 gallons ఆఫ్ మిల్క్, 2 ఆఫ్ దెమ్ మీకు అయిపోవాలంటే 2 weeks ఈజీగా పడుతుంది. సో అట్లాంటప్పుడు నేను ఏం చేస్తానంటే, అది అలాగే పెట్టేస్తే ప్లాస్టిక్ కదా నాకు నచ్చదు, అందుకని చెప్పేసి ఇందులోకి షిఫ్ట్ చేసేసి ప్లాస్టిక్ బాటిల్స్ పడేస్తాను. ఆ స్టీల్ ఇవి అలాగే ఉంటాయి. ఈ స్పేస్లో అంతా కూడా నేను ఎప్పుడైనా కొంచెం పికిల్స్ అవి స్టోర్ చేసుకున్నాను, అండ్ దోసపిండి అలాంటివి ఉంటే అక్కడ పెట్టేసుకుంటాను ఆ స్పేస్లో. ఇప్పుడు వచ్చేసి ఇది వెజిటేబుల్ సెక్షన్ అండి, హ్యూమిడిటీ కంట్రోల్ సెక్షన్. సో ఇది చూస్తున్నారు కదా, నేను ఇలా జిప్ లాక్స్ యూజ్ చేస్తాను. అగైన్ ఒక స్టోరేజ్ టిప్పు, దీంట్లో వెజిటేబుల్స్ వేసేసి జిప్ వేసేసి లోపల పెట్టేస్తాను అనమాట. ఇంతకుముందు కూడా నేను ప్లాస్టిక్ కవర్స్లో పెట్టేదాన్ని, బట్ రెగ్యులర్ ఏ దొరికితే ఆ కవర్లో పెట్టేదాన్ని అనమాట. ఇప్పుడు మనం షాపింగ్ చేస్తే కవర్స్ వస్తాయి కదా, వాటిలో పెట్టేదాన్ని. దానివల్ల ఏమయ్యేది అంటే కంట్రోలింగ్ కొంచెం కష్టం అయ్యేది అనమాట. ఇప్పుడు ఏంటంటే అన్నీ ఒకే సైజు ఒకేలా ఉండేటప్పటికి నాకు ఇట్లా స్ప్రెడ్ చేసుకోవడము, ఆ మెయింటెనెన్స్, అండ్ ఫ్రిడ్జ్ కూడా నీట్గా కనబడుతుంది, మెయింటెనెన్స్ ఈజీ ఉంటుంది. మనము ఇది డైరీ సెక్షన్ అండి. దీంట్లో లెఫ్ట్ సైడ్ అన్ని జనరల్గా అన్నీ పెట్టుకుంటానండి. ఈ బాక్సెస్ కూడా యూజ్ చేస్తాను నేను. లెమన్ ఎప్పుడైనా హాఫ్ కట్ చేసి ఎక్కడో బాక్స్లో పెడితే కనబడదండి, అది ఎప్పుడో పాడైపోయిన తర్వాత అందులో కనబడుతుంది, ఏ సాటర్డేనో సండేనో. అలా వేస్ట్ కాకుండా ఈ లెమన్ బాక్స్లో పెట్టుకుంటాను. బట్ ఈరోజు మాత్రం నేను జింజర్ పెట్టుకున్నాను. ఇంకొక వెరీ గుడ్ స్టోరేజ్ టిప్ అండి, ఈ బాక్సెస్ ఇదేంటంటే ఎగ్ కంటైనర్స్. మార్కెట్లో ఆర్ అమెజాన్లో చాలా వెరైటీస్ ఆఫ్ ఎగ్ కంటైనర్స్ ఉన్నాయి. బట్ ఇది చూసారు కదా, ఇది ఎలాగా ఫ్లాట్గా ఉంది, ఇలా ఇలా మనం ఎగ్ని పడుకోబెడతామన్నమాట, స్టాండింగ్లో పెట్టకుండా. స్టాండింగ్లో పెడితే ఏమవుతుంది, ఎగ్ అంత హైట్ ఉండాలి, బాక్స్ అంతకంటే కొంచెం ఎక్కువనే ఉండాలి కదా. సో అలాంటివి దానివల్ల ఏమవుతుందంటే ఇప్పుడు 2 boxes ఆఫ్ ఎగ్స్ ఉన్నాయనుకోండి, ఒకదాని మీద ఒకటి పెట్టడానికి కుదరదు, వర్టికల్ స్పేసెస్ సరిపోదు అనమాట. సో అలాంటప్పుడు నేను ఫ్లాట్వి తీసుకున్నాను. మీరు కూడా అలాగే ఫ్లాట్గా ఎగ్ని ఇట్లా పెట్టేటట్టుగా ఉండేటట్టు తీసుకుంటే ఒకదాని మీద ఒకటి పెట్టగలుగుతాము, అండ్ మీకు వర్టికల్ స్పేస్ కంప్లీట్గా యూజ్ అవుతుంది, అండ్ యూ కెన్ సేవ్ ద స్పేస్. తర్వాత ఇంకా మామూలే అండి, ఈ బాక్స్లో నేను కొంచెం ఎక్స్ట్రా జింజర్ పెట్టుకున్నాను, అది కార్నర్ స్పేస్. అగైన్ కొన్ని క్యారెట్స్ జిప్ లాక్లో ఉన్నాయి. తర్వాత ఇంకొక టిప్పు, ఈ గ్లాస్ కంటైనర్స్ నేను యూస్ చేస్తానండి. ఇంట్లో ఒక్కొక్క సైజు, ఒక చిన్నగా ఒకటి పెద్దగా, ఏ బాక్స్లో వేయాలి, ఏది బెటరు ఇదంతా ఆలోచించే కంటే ఈ కంటైనర్స్ యూస్ చేస్తాను. ఇవి ఒక 6 ఏమో కొనుక్కొని పెట్టుకున్నాను నేను. సో దాంట్లో కొన్ని కేచప్లు, ఎక్స్ట్రా చిల్లీ, ఏమైనా పేస్ట్లు అట్లాంటివి ఉంటే అందులో పెట్టేసుకుంటాను అనమాట. యా, దట్స్ ఇట్ అండి. థ్యాంక్స్ ఫర్ వాచింగ్. యా, సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, లైక్ చేయండి. ప్రతిరోజు చూస్తూనే ఉండండి. మంచి వీడియోస్ కోసము, మంచి ఐడియాస్ కోసము, మీకు చాలా యూస్ఫుల్ అయ్యే టిప్స్ కోసము కీప్ వాచింగ్ ప్రతిరోజు. డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్.
అండ్ డోంట్ ఫర్గెట్ టు హిట్ ద బెల్ ఐకాన్ మీద తప్పకుండా క్లిక్ చేయండి. నమస్కారం అండి, ఉంటాను. మళ్ళీ వచ్చే వీడియోలో కలుద్దాం. థ్యాంక్ యూ.